Welcome to my channel Learn and Grow. Today our topic is ionospheric layers in skywave propagation. Ionosphere exists in the intermediate high, that is 50 kilometers to 400 kilometers, and this region is most influence on the skywave propagation. సో ionospheric layer అనేది ఏ కండిషన్లో అంటే ఏ లేయర్లో ఎగ్జిస్ట్ అవుతుంది అంటే స్కైవేవ్ ప్రొపగేషన్. సో అంటే ఒక సమ్ హైట్ 50 కిలోమీటర్స్ టు 400 కిలోమీటర్స్ రేంజ్లో మనకి ఐనోస్ఫియర్ అనేది ఎగ్జిస్ట్ అయి ఉంది. ది లెవెల్ ఎట్ విచ్ ఎలక్ట్రాన్ డెన్సిటీ ఈజ్ మ్యాక్సిమమ్ ఈజ్ కాల్డ్ యాజ్ లేయర్స్. సో ఏ లెవెల్లో మనకి ఎలక్ట్రాన్ డెన్సిటీ అనేది మ్యాక్సిమమ్ ఉంటుందో ఆ కండిషన్ ఏమంటామంటే లేయర్స్ అంటాం. ది లేయర్స్ విల్ వ్యారీ ఫ్రమ్ డే టు డే, మంత్ టు మంత్ అండ్ ఇయర్ టు ఇయర్. సో ఈ లేయర్స్ అనేవి ఏంటి అంటే డే టు డే, సో డే టు డే ఆర్ మంత్ టు మంత్ ఆర్ ఇయర్ టు ఇయర్ చేంజ్ అవుతూ ఉంటాయి. ది ionosphere DE, F1, F2 layers are present and their heights are shown. సో ionospheric లేయర్లో టోటల్ 4 లేయర్స్ ఉంటాయి. సో ఫస్ట్ ఇక్కడ ఎర్త్ తీసుకున్నాం, ఎర్త్ అబోవ్ లేయర్ ట్రోపోస్ఫియర్ లేయర్. సో ట్రోపోస్ఫిరిక్ లేయర్ నెక్స్ట్ లేయర్ ఏంటి అంటే ionosphere లేయర్. సో ఈ ionosphere లేయర్లో టోటల్ 4 లేయర్స్ ఉంటాయి. డి లేయర్, ఈ లేయర్, F1 లేయర్, F2 లేయర్. సో డి లేయర్ యొక్క హైట్ వచ్చేసి 50 to 90 కిలోమీటర్స్ అబోవ్ ఎర్త్ ఉంటుంది. నెక్స్ట్ ఈ లేయర్ వచ్చేసి 90 to 140 కిలోమీటర్స్. నెక్స్ట్ F1 లేయర్ హైట్ 140 to 250 కిలోమీటర్స్. F2 లేయర్ హైట్ 250 to 400 కిలోమీటర్స్. సో టోటల్గా ionospheric లేయర్ వచ్చేసి 50 to 400 కిలోమీటర్స్ హైట్ ఉంటుంది. ఇన్ ది డే టైమ్ ది ఫాలోయింగ్ లేయర్స్ ఆర్ ప్రెజెంట్ డిఈ, F1, F2. సో డే టైంలో ఏంటంటే ఆల్ లేయర్స్ అంటే 4 లేయర్స్ అనేవి ప్రెజెంట్ అయి ఉంటాయి. నెక్స్ట్ ఇన్ ది నైట్ ఓన్లీ 2 లేయర్స్ ఆర్ ప్రెజెంట్, దట్ ఈజ్ ఈ అండ్ ఎఫ్. సో నైట్ టైంలో 2 లేయర్స్ మాత్రమే ప్రెజెంట్ అయి ఉంటాయి, ఈ లేయర్ అండ్ ఎఫ్ లేయర్. సో ఎఫ్ లేయర్ ఈజ్ ది కాంబినేషన్ ఆఫ్ F1 and F2. సో F1 and F2 ఆర్ కంబైన్డ్ టు ఫార్మ్ వన్ లేయర్ ఈజ్ కాల్డ్ ఎఫ్ లేయర్. సో F1, F2ని కంబైన్ చేస్తే ఫామ్ అయ్యి వన్ లేయర్ ఏంటి అంటే ఎఫ్ లేయర్. Then D region is disappear because the electron density is very less after sunset. సో D లేయర్ అనేది ఏమవుతుంది అంటే డిసపియర్ అయిపోతుంది. సో అండ్ ఎర్త్కి నియర్గా ఉంటే లేయర్ D లేయర్. సో ఇందులో ఏంటి అంటే నైట్ టైంలో ఎలక్ట్రాన్ డెన్సిటీ అనేది తక్కువ ఉండడం వల్ల డిసపియర్ అయిపోతుంది. సో లేయర్ హైట్ D లేయర్ 50 to 80 కిలోమీటర్స్ హైట్, ఈ లేయర్ 80 to 140 కిలోమీటర్స్, F1 లేయర్ 140 to 250 కిలోమీటర్స్, F2 లేయర్ 250 to 400 కిలోమీటర్స్. సో ఇది టోటల్ డే టైంలో. నైట్ టైం వచ్చేసి లేయర్ 2 లేయర్స్ ప్రెజెంట్ అయి ఉంటాయి, ఈ లేయర్ అండ్ ఎఫ్ లేయర్. సో ఈ లేయర్ హైట్ 110 కిలోమీటర్స్ అండ్ ఎఫ్ లేయర్ 250 to 400 కిలోమీటర్స్.